హలో అండి, అస్సలం వాలేకుమ్, నమస్తే. వెల్కమ్ టు షహనాజ్ వ్లాగ్స్. ఇప్పుడు వర్షాలు అయితే బాగా పడుతున్నాయి కదండి. ఈ వర్షాల్లో పిల్లలకి పెద్దలకి జలుబులని దగ్గులని వస్తూ ఉంటాయి. వీటిని నివారించడానికి మనము వంటింట్లోనే దొరికే వస్తువులతో తగ్గించుకోవచ్చు. మరి ఈ చిట్కాలు ఏందో చూసేద్దామా. ముందుగా ఈ చిట్కా దగ్గుకి బాగా పనిచేస్తుందండి. ఇక్కడ నేను 200 ml పాలను తీసుకున్నాను. 4 వెల్లుల్లి రెబ్బలు తీసుకున్నాను. మీడియం సైజు వెల్లుల్లి రెబ్బలు తీసుకున్నానండి. ఇప్పుడు వెల్లుల్లి పాలని ఎలా తయారు చేయాలో చూద్దాం. ముందుగా స్టవ్ వెలిగించుకొని ఒక గిన్నెలో ఈ పాలని వేసుకొని మరిగించుకోవాలి. ఇలా మరిగేటప్పుడు వెల్లుల్లి రెబ్బలు కచ్చా పచ్చాగా దంచి ఇందులోకి వేసుకోవాలి. వెల్లుల్లి వేసిన తర్వాత మినిమం 3 పొంగులు వచ్చే వరకు పాలని మరిగించుకోవాలి. వెల్లుల్లి పాలు ఎటువంటి దగ్గునైనా తొందరగా తగ్గిస్తుందండి. ఫస్ట్ డేకే మనకి రిజల్ట్ బాగా తెలుస్తుంది. మా పిల్లలకి దగ్గు వచ్చినప్పుడు ఈ పాలనే నేను ఇస్తాను, బయట మందులు వాడనండి. 3 పొంగులు వచ్చిన తర్వాత కొద్దిగా చల్లారిన తర్వాత ఒక గ్లాసులోకి ఫిల్టర్ చేసుకుందాం. ఈ పాలు ప్రతిరోజు రాత్రి భోజనం తర్వాత ఒక గ్లాసు వేడివేడిగా తాగితే ఉదయం కల్లా చాలా రిలీఫ్గా ఉంటుందండి. ఆస్తమా ఉన్నవాళ్ళు కూడా ఈ పాలను తాగితే చాలా ఉపశమనం పొందుతారండి. ఈ ఉపయోగాలు నేను పొందడం వల్లనే నేను మీకు కూడా తెలియజేస్తున్నాను. ఈ చిట్కాని మీరు ఫాలో అవుతారని కోరుకుంటున్నాను. ఇప్పుడు జలుబుకి మంచి చిట్కాని చూపిస్తాను. ఇది గడ్డ కర్పూరము. ప్రతి కిరాణా షాపులో దొరుకుతుంది. కర్పూరం బిళ్ళలు కూడా ఉంటాయి, కానీ దానికన్నా ఇది ఎక్కువ ఘాటుగా ఉంటుంది. కొద్దిగా కొబ్బరి నూనె తీసుకున్నాను. ఇప్పుడు ఈ రెండింటిని ఎలా ఉపయోగించాలో చూపిస్తాను. ముందుగా ఒక గరిటెలో 2 టీ స్పూన్స్ కొబ్బరి నూనె వేసుకోవాలి. వేసుకొని స్టవ్ ఆన్ చేసుకొని కొద్దిగా గోరువెచ్చగా వేడి చేసుకోవాలి. ఈ నూనె కొద్దిగా వేడెక్కిన తర్వాత స్టవ్ ఆఫ్ చేసేసి ఒక గిన్నెలోకి తీసుకుందాం. కొబ్బరి నూనె కొద్దిగా వేడిగా ఉన్నప్పుడే ఈ కర్పూరాన్ని పొడి చేసి వేసుకోవాలి. ఈ నూనెలో ఎంత కర్పూరము కలుస్తుందో అంత కర్పూరాన్ని వేసుకోవాలి. నూనెలో కర్పూరం వేయంగానే ఈ కర్పూరము మెత్తగా అయిపోతుంది. ఇలా చేత్తో నలుపుతూ నూనెలో బాగా కరిగేలా కలుపుకోవాలి. కర్పూరము కొద్దిగా రవ్వగా ఉన్నా పర్వాలేదు. ఇలా తయారు చేసుకున్న ఆయిల్ని ఛాతీ భాగాన, వీపు భాగాన, అరిచేతులకి, అరికాళ్ళకి రాసుకోవాలి. రాత్రిపూట పండుకునే పోయే ముందు ఇలా రాసుకుంటే చాలా ఉపశమనం కలుగుతుంది. తర్వాత ఒక కడాయిలో 1 కప్పు కళ్ళుప్పుని వేసుకోవాలి. వేసుకొని మన శరీరము ఎంత వేడిని తట్టుకుంటుందో అంత వేడి చేసుకోవాలి. ఈ జలుబులు దగ్గులు వచ్చినప్పుడు పెద్దవాళ్ళు కానీ చిన్నవాళ్ళు కానీ ట్యాబ్లెట్స్, సిరప్స్ వేసుకోవడానికి ఇబ్బంది పడుతూ ఉంటారు. అలా కాకుండా ఇటువంటి వంటింటి చిట్కాలు ఉపయోగిస్తే వాళ్ళ ఇబ్బంది కూడా దూరం అవుతుంది. తర్వాత ఒక కాటన్ క్లాత్ని తీసుకొని వేడి చేసుకున్న సాల్ట్ని వేసుకొని నేను చూపించిన విధంగా మూట కట్టుకోవాలి. ఈ చిట్కాలు పెద్దవాళ్ళకి కానీ చిన్నపిల్లలకు కానీ చాలా ఉపయోగపడతాయండి. ఇలా మూట కట్టుకున్న తర్వాత ఎక్కడైతే మనము ఆయిల్ని అప్లై చేసామో వేడిగా ఉన్నప్పుడే ఇలా కాపడం పెట్టుకోవాలి. ఉదయం కల్లా చాలా రిలీఫ్గా ఉంటుంది. ఈ చిట్కాలు మీకు బాగా ఉపయోగపడతాయని కోరుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ.